জুমার রাইত, জুমার দিন আল্লাহ তাআলার গেছে বড় সম্মানী। জুমার দিন, জুমার রাইত আল্লাহ তাআলার গেছে বড় সম্মানী, মুসলমানর গেছেও বড় সম্মানী। আইজকে market, bank, court, school, মাদ্রাসা সব বন্ধ। বিনা ডিউটিয়ে চাকরিজীবী অকলর বেতন মিলের, ডিউটি নাই, বেতন মিলের। আর এবাদতর দাম বহুত বাড়িয়া। বাড়িত উজু বা গোসল করিয়া, জুমার দিন গোসল করা সুন্নত। سن رسول الله صلى الله عليه وسلم الغسل للجمعة والعيدين والإحرام وعرفة. জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সুন্নত সাবিত করছইন, জুমার দিন গোসল করা, দিয় ঈদো গোসল করা, এহরাম বানবার আগে গোসল করা, আরাফার দিন আরাফার ময়দানো, হাজি সাব অকলে আরাফার ময়দানো গোসল করা সুন্নত। আইজ হাফতাই ঈদর দিন, যে মানুষ বাড়িত উজু বা গোসল করিয়া জুমার নমাজর দায় যাইবো, আল্লাহ তাআলায় তারে ফাড়ায় ফাড়ায় এক একটা কবুল হজর সওয়াব দিবা। ই দিন হাফতাত দুই দিন না, এক দিন। প্রতি 6 দিন পরে পরে, 6 দিন 6 রাইত পরে পরে এক দিন, এক রাইত। হয়তো আমরার জীবনর আইজকে শেষ শুক্রবার অইতো পারে। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জুমার দিনরে খুবই বালা দিন কইছইন। নিশ্চয় খুব বালা দিন। لنعم اليوم، لنعم اليوم يوم الجمعة، فيه خلق آدم، وفيه أدخل الجنة، وفيه أخرج منها، ولا تقوم الساعة إلا في يوم الجمعة. হযরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, নিশ্চয় খুব বালা দিন জুমার দিন। জুম্মার নামাজ জমাতে না পড়লে অয় না, জোহরর নামাজ একলা একলা পড়লে অয়, জুমার নামাজ জমাতে পড়তে অয়। জোহরর নামাজো কিরাত ছোট আওয়াজে, জুমার নামাজো কিরাত বড় আওয়াজে, জুমার নামাজো খুতবাও দুইটা, আরবি ভাষায় দুই খুতবা। ডেইলি পাঁচ ওয়াক্তর নামাজ জামে মসজিদো, পাঞ্জেগানা মসজিদো জমাতে পড়ইন, জোহরর নামাজ একলাও পড়ইন, কিন্তু কয়েক পাড়ার মানষে জুমার নামাজ এক মসজিদো পড়ইন। ডেইলি একদিন কয়েক পাড়ার মানুষ একবার জমা অওয়ার জরিয়া জুমার নামাজ, আর ডেইলি পাঁচবার এক এক পাড়ার মানুষ জমা অওয়ার জরিয়া পাঁচ ওয়াক্তর নামাজ বেটাইন্তে জমাতে পড়া। আর সারা ওয়ার্ল্ডর মুসলমান যাইন যে দেশো আছইন, বৎসরো একদিন জমা অওয়ার জাগা অইলো গিয়া আরফার মাঠ, আরাফার দিন। আরাফার দিন, আরাফার মাঠ, যে মানুষ উজু করিয়া নমাজর দিকে, মসজিদর দিকে রওয়ানা দেয়, যেমন এহরাম বান্ধিয়া কাবা শরীফর দিকে রওয়ানা দিছে। উজু করো ভাই অকল, আর শেষ টাইমে আইয়া হাজির অওয়ার চেষ্টা করো। বহুত বরকতি মাহফিল, বহুত বরকতি মাহফিল। এই এলাকার জনগণর মেহনতর ফসল, উলামা, হুফাজ, আলিম অকলরে আপনারা আপনারার মেহনতর ফলাফল দেখছো 2 দিন থাকি। বাইচ্চাইন্তর মাথাত দস্তারে ফজিলত দেওয়া অইছে। ইতা রাহবর বনিয়া বিভিন্ন জাগাত যাইবা, ফুড়িন্তরেও আপনার উড়না টুড়না অতা ফুড়িন্তরেও দেওয়া অইছে। ইতা ফুড়িন বিভিন্ন জাগাত যাইবা, কইবা, "আমরা আলিমা বনছি দলেরগাঁও মাদ্রাসাত।" এসব মাদ্রাসা অকলো পড়িয়া এই দুনিয়ার তামাম মসজিদ অকলর ইমামতি করিরা। ইমাম সাব মাদ্রাসাত পড়িয়া ইমাম সাব বনছইন, তেরাবি পড়াইরা হাফিজ সাব মাদ্রাসাত পড়িয়া হাফিজ সাব বনছইন। দেশো প্রত্যেক মসজিদ অকলর ইমাম সাব অকল ইতা মাদ্রাসাত পড়িয়া ইমাম সাব অইছইন, হাফিজ সাব অইছইন, মাদ্রাসার উস্তাদ অকল, মেসাব অকল মাদ্রাসাত পড়িয়া মেসাব বনছইন। বিভিন্ন দেশো বাহিরা গিয়াও সৌদি আরব, কুয়েত, কাতার, বাহরাইন, ওমান, ইতা মসজিদ অকলো ইমামতি করিরা, এসব মাদ্রাসা অকলো পড়িয়া। লন্ডন গিয়াও পড়াইরা, মাদ্রাসা বানাইরা, প্রচুর টাইটেল মাদ্রাসা আছে লন্ডন। অতা মাদ্রাসা অকলো পড়িয়া গিয়া লন্ডন মাদ্রাসা বানাইরা, ইমামতি করিরা মসজিদো, মাদ্রাসাত পড়াইরা, আমেরিকাত পড়াইরা, স্পেন পড়াইরা, ফ্রান্স পড়াইরা, ইটালিত পড়াইরা, কানাডাত পড়াইরা, আফ্রিকাত পড়াইরা। যেনউ মুসলমান আছইন, মুসলমান অকলর রাহবরি করিরা, তরবিয়ত দিরা, অতা মাদ্রাসা অকলো পড়াইয়া, ইতা আপনারার মেহনতর ফসল, আপনারার মেহনতর ফসল। এই শুকরিয়া এলাকার জনগণে আদায় করা দরকার। শুকরিয়া আদায় করলে নিয়ামত বাড়ে। وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِنْ شَكَرْتُمْ لَأَزِيدَنَّكُمْ। আল্লাহ তাআলার ঘোষণা, যদি নিয়ামতর শুকরিয়া আদায় করো, নিশ্চয় নিশ্চয় আল্লাহ তাআলায় নিয়ামত বাড়াই দিবা। لَئِنْ شَكَرْتُمْ لَأَزِيدَنَّكُمْ, অত শক্ত করিয়া লাম তাকিদ, নুন তাকিদ, সকিলাতর ফেইলে মুস্তাকবিল মারুফ, অত শক্ত করিয়া আল্লাহ তাআলায় ফরমাইরা, "لَئِنْ شَكَرْتُمْ لَأَزِيدَنَّكُمْ", যদি তুমরা শুকরিয়া আদায় করো, নিশ্চয় আমি তুমার তানর নিয়ামত বাড়াই দিমু। অত বড় নিয়ামত আল্লাহ তাআলায় আওর অঞ্চলো এক দারুল হাদিস মাদ্রাসা দিছইন, আর কয়েক বছরে কতজন আলিম বনছইন, হাফিজ বনছইন, আপনারা দেখতে পাইছইন। ইতা কেউ বেকার নায়, আল্লাহ তাআলার শুকরিয়া। আর এ হাদিসর জরিয়ায় টাইটেল হাফিজি পড়ার কারণে জাগায় জাগায় এলাকার নাম ফয়লে, কিয়ানো পড়িছ? দলইরগাঁও দারুল হাদিস মাদ্রাসাত পড়িছি। কিয়ানো পড়িছইন? ও হাফিজ সাব, কিয়ানো হাফিজি পড়িছ? দলইরগাঁও দারুল হাদিস মাদ্রাসাত হাফিজি শাখাত পড়িছি। আনাচে কানাচে নাম ফয়লে। এই নিয়ামতর কদর করা দরকার আছে। আর নিজর ভাগ্য চমকাইবার লাগি এখন শেষ টাইমে এলাকার ভাই অকল আইয়া হাজির অওয়ার চেষ্টা করউক্কা, ফজরর নামাজ জমাতে পড়উক্কা। রে দলইরগাঁও এলাকার মুসলমান মা বইন অকল, সবে শেষ টাইমে কিছু সদকা দেও। তাকলে মুরুক একটা দেও, আঁশ একটা দেও, ডিম দুই চাইরটা দেও, টেকা 120টা, 50 টেকা দেও, পারলে 500 টেকা দেও, 1000 টেকা দেও। হকলর ঘরো চাউল আছে, এ বেটিন, চাউল এক বেগ দেও, সবে চাউল এক বেগ দেও। ঘরো চাউল থইয়া দেও না যদি, তে ইতা চাউলর ভাত খাইলে পেটো বিষ করে, তে আমরারে গাইলাইও না। চাউল এক বেগ সবে দেও, 1 কেজি দেও, 2 কেজি দেও, 3 কেজি, 4 কেজি, 5 কেজি দেও। সাহাবায়ে কেরাম রিজওয়ানুল্লাহি আলাইহিম আজমাইনে আটাও নিয়া দিছইন, গাড়ু মারি এক গাড়ু, মুইট করি এক মুইট। বেশ দিবার নাই, ফিটা একখান দিতা পারছইন না, এক টুকরা নিয়া দিছইন। খেজুরর দানা একটা নিয়া দিছইন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, "اتقوا النار ولو بشق تمرة।" আস্তা খেজুর একটা দিতায় পারো না, তে এক টুকরা খেজুর আল্লার রাস্তাত দেও, এখলাসে নিয়তে দিলে যদি মাওলায়ে করিমে দয়া করি কবুল করিলাইন, এক টুকরা খেজুরর কারণে জাহান্নাম থাকি নাজাত পাইলিবে। এক টুকরা খেজুরর কারণে জাহান্নাম থাকি নাজাত পাইলিবে। যদি থাকে না, এক টুকরা খেজুরও নাই, তে পড়ো কলমায়ে তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। নামাজ পড়াও সদকা, তসবি পড়াও সদকা, মানষরে পথ দেখানিও সদকা, খানা দানা খাওয়ানিও সদকা, তিলাওয়াত করাও সদকা। খালি সদকা টেকা দেওয়া নায়। বউত মানষর পয়সা কড়ি নাই, ড্রাইভাররে কইলে, "আমার পয়সা নাই রে বা, আমারে নেওগি।" বলে, "উঠি যাও।" "হাছাউ নাই নি?" বলে, "না, উঠি যাও।" নেইন নি ড্রাইভার অকলে? গাং পার অইতে সময় খেওয়া নৌকাত যদি বেটায় কয়, "পয়সা নাই রে বা, নেও না যদি, তে আর হাতরিয়া পারাইতাম।" বলে, "উঠি যাও।" অউ ভাইয়ে দিছইন 50টা টেকা নানা নানির মাগফিরাতর দায়। আল্লাহ, সদকা কবুল ফরমাও। এই ভাইর নানা নানি, দাদা দাদি, মামা মই, চাচা ফুফু, ভাই বইন, হউর হড়ি, খানদানো যত মুসলমান মুর্দেগান আছইন, ইয়া আল্লাহ, আমরারও মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, মামা নাই, মই নাই, চাচা নাই, ফুফু নাই, ভাই নাই, বইন নাই, হউর নাই, হড়ি নাই, উস্তাদ অকলও নাই, জাগিরবাড়িন্তরও বেটাইন বেটিন নাই, সব মরি গেছইন। আল্লাহ, সবরে মাফ করি দেও। আয় আল্লাহ, তারার কবর অকলর উপরে রহমতর ঝড়ি বর্ষিত করো। উঠো মা বইন অকল মুসলিম, লইলায় ঘুমেতে, আখেরাতর চিন্তা তুমার নাই কি দিলেতে? তোর ফিকির কি নাই? উঠো, উঠো। আইজ রাইত বউত মানুষ মারা গেছইন, মরা লাশ। এখন দিনো জানাজা অইতো, কেউরর জুমার বাদে। বউত মানুষ সকরাতো আছইন, বউত মানুষ হসপিটাল, সকালে কেউরর অপারেশন অইতো, কেউরর রাইত অপারেশন অইছে। অনেক মানুষ জেলো আছইন। আল্লাহ তাআলায় আমরারে ইতা গাঁট অকলো না ফালাইয়া জেলো নিছইন না, হসপিটালো ভর্তি করছইন না, অপারেশনও করাইছইন না, এবো সকরাতো ফালাইছইন না, মউতও দিছইন না। আলহামদুলিল্লাহ, স্বাধীন মতো চলতাম পারিয়ার, খাইতাম পারিয়ার, এইটাও বড় নিয়ামত। نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ. বালিশ তনে মাথা তুলো, আয় মুসলিমে خوابیدہ ذرا سر کو اٹھا دے، اللہ کی درگاہ میں فریاد سنا دے۔ اے مسلم خوابیدہ ذرا سر کو اٹھا دے، اللہ کی درگاہ میں فریاد سنا دے۔ তুমার বেদর কথা তুমার আল্লার গেছে কইতে, আল্লায় ডাকিরা। রাতির শেষ ভাগে আল্লাহ তাআলায় ডাকইন। من يستغفرني فأغفر له, কে আমার গেছে মাফি চাইরায়, আমি তুমার গুনা মাফ করি দিমু। من يسألني فأعطيه, কে আমার গেছে সওয়াল কররায়, আমি তুমার সওয়াল পুরা করি দিমু। বউত বেমার অকল, দোয়াইয়া কামে আইছে না, তাহাজ্জুদর অক্ত দোয়া করিয়া ভালা অইছে। ক্যান্সার বেমার, তাহাজ্জুদর অক্ত দোয়া করিয়া ভালা। ক্যান্সার বেমার দেইন কে? আল্লায়। দোয়া কবুল কে করইন? আল্লায়। আমরারে মুসলমান কে বানাইছইন? আল্লায়। আত, পাও, চউখ, নাক, মুখ কে দিছইন? আল্লাহ তাআলায়। ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين. ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين. فلا اقتحم العقبة وما أدراك ما العقبة. فك رقبة أو إطعام في يوم ذي مسغبة يتيما ذا مقربة أو مسكينا ذا متربة. ثم